الألباب. ބަރަކާތްތެރިވެގެންވާ ފޮތެއް ތިމަންރަސްކަލާނގެ ކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވީމޭ. ކީއްކުރަން؟ ކީއްކުރަން ބަރަކާތްތެރިވެގެންވާ ފޮތެއް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ހަތް އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ؟ އެއީ އަހަރުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އެ ފޮތް ރީތިކޮށް ކިޔަވަން ވާދަކުރުމަށްޓަކާތަ؟ ނޫން. ليدبروا آياته، އެއީ އެ ފޮތުގެ އާޔަތްތަކުގެ މާނަތަކާ މެދުގަ ވިސްނާ ފިކުރުކުރުމަށްޓަކާ. މިއަދު އަހަރުމެން ސުވާލު ކޮށްލަންވީ އަހަރުމެންގެ އަމިއްލަ ނަފްސުތަކަށް، ކިހާ ވަރަކަށް އަހަރުމެންނަށް އެ ފޮތުގެ އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރު ކުރެވޭތޯ؟ ސޫރަތުލް ފާތިޙާ ރެޔަކާ ދުވާލު ފަރުޟެއްގެ ގޮތުގަ، ވާޖިބެއްގެ ގޮތުގަ 17 ފަހަރު ކިޔަވާއިރުގަ، ކިތައް ފަހަރު ވިސްނުންތެރިކަމާ، ފަރުވާތެރިކަމާއެކުގަ ހިތް ޙާޟިރުކޮށްގެން ސޫރަތުލް ފާތިޙާގެ އާޔަތެއް ކިޔެވުނުތޯ؟ މިއަދު މި އަހަރުމެންގެ އަމިއްލަ ނަފްސުތަކަށް ސުވާލު ކުރަން ޖެހޭނެ ކަމެއް. وليتذكر أولو الألباب، އަދި ބުއްދީގެ އަހުލުވެރިން އެއިން ހަނދުމަ ލިބުމަށްޓަކައި. وإذا كنا بحاجة إلى تدبر القرآن وفهمه، فإن حاجتنا أشد وضرورتنا أمس إلى تدبر الفاتحة. ޤުރްއާނާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެ ފަހުމް ކުރުން އެއީ މުހިއްމުވެގެން ވީ ކަމެއް ކަމުގަ ވީ ހިނދު، ސޫރަތުލް ފާތިޙާޔާ މެދުގަ އަހަރުމެން ވިސްނާ ފިކުރު ކުރުން މާ މުހިއްމުވެގެންވޭ. ކީއްވެގެންބާ؟ التي هي أم القرآن. އެ ސޫރަތަކީ އެއީ އުއްމުލް ޤުރްއާން ކަމުގަ ވާތީވެ، ޤުރްއާނުގެ މަންމަ ކަމުގަ ވާތީވެ. وأفضل سور القرآن، އަދި ޤުރްއާނުގެ އެންމެ މަތިވެރިވެގެންވާ ސޫރަތް ކަމުގަ ވާތީވެ. މިއަދު އަހަރުމެން އެ ސޫރަތާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، ފަހުމް ކުރަން ވަރަށް ބޮޑު އިނާޔަތްތެރިކަމެއް ދޭން ޖެހޭނެ. ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން ޖެހޭނެ. والمشتملة على ما اشتمل عليه القرآن. ޤުރްއާނުގަ ޝާމިލުވެގެންވާ އެންމެހާ ކަމެއް ސޫރަތުލް ފާތިޙާގަ ޝާމިލުވެގެން ވާތީވެ. ވީމާ، މުއުމިން އަޅާއަށް ވަނީ މަތިވެރިވެގެންވާ މި ސޫރަތުގެ ޙައްޤު ފުރިހަމަ ގޮތުގަ އަދާކޮށް، އަދި އެ ސޫރަތުގެ އާޔަތްތަކުގެ ކަލިމަތަކުގެ މާނަޔާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އެއިން ދަލާލަތު ކޮށްދޭ ކަންތައްތަކުގެ ޙައްޤު ފުރިހަމަ ގޮތުގަ ދިނުން. އެއީ، އެއިން ފައިދާ ލިބިއްޖެއުމަށް ދާންދެން. އަދި އަލް މަލިކުލް ވައްހާބުގެ ފަޟުލުވަންތެރިކަމާ މަތިވެރިކަން ލިބިއްޖެއުމަށް ދާންދެން. އައްޝައިޚް ޙަފިޡަހުﷲ މި ރިސާލާގަ، މި ފޮތުގަ އިޝާރަތް ކުރައްވާފައި ވަނީ މި ބަރަކާތްތެރިވެގެންވާ ސޫރަތުން ލިބިދެނިވި ބައެއް އިރުޝާދުތައް. އަދި އެ ފޮތުން، އަދި އެ ސޫރަތުން ލިބެނިވި އެންމެހާ ހެޔޮކަންތައްތަކާ ނިޢުމަތްތައް. ޝޭޚު މި މުޤައްދިމާ ނިންމަވާލަމުން ވިދާޅުވެފައި ވަނީ މީ ތިމަންނާ ދަރުސެއްގެ ގޮތުގަ ދީފައިވާ ދަރުސެއް، ފޮތެއްގެ ސިފައިގަ މިވަނީ ތިމަންނަ އެ ސޫރާގަ ބަދަލުކޮށް ލިޔެފައި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން އެންމެންނަށް ޙައްޤުވެގެންވާ ގޮތުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ، އެ ސޫރަތުގެ ޙައްޤު ފުރިހަމަ ގޮތުގަ އަދާކޮށް، ދުނިޔެ އާޚިރަތުގަ ބާއްޖަވެރިންގެ ތެރެއިން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.